ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม มหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออก ศรัทธานาบุญ สันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา ตลอดจ๋นคลื่นสารภีปริยัติศึกษา ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตต๋าต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยการและผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ในเมตต๋าของป้อครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการสถานี และอันมีต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง สถานีวิทยุสารภีปริยัติศึกษา ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 87.50 เมกะเฮิรตซ์ ในเมตต๋าพระเดชพระคุณหลวงป้อ ต้านเจ้าคุณ ต้านพระครูสาธรกิจโกศล หลวงป้อเจ้าคณะอำเภอสารภี ต้านเจ้าอาจ๋ารย์พระครูวิมลภูริพัฒน์ ต้านเลขานุการเจ้าคณะอำเภอสารภี เจ้าอาวาสวัดป่าเดื่อ และผู้ควบคุมเทคนิคการกระจายเสียง ตลอดจ๋นตางสถานีวิทยุในเครือข่ายคลื่นวิทยุสีขาวเพื่อจาวประชา ในเมตต๋าต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม และผู้อำนวยการสถานีในเครือข่ายตั้งแต่เจียงใหม่ ละปูน ลำปาง แป้ น่าน เป็นต้น พร้อมกั๋นนี้ก็ยังมีสถานีวิทยุชุมชนต่างๆ ตี้ได้เล็งหันความสำคัญในการเผยแผ่น้ำธรรมคำสอนขององค์พระผู้มีพระภาคเจ้า ก็ได้ลิงก์สัญญาณนี้ออกอากาศ หื้อกับญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร จุวัดจุวา จุต๋นจุองค์เน่อ ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ เข้ามาติดต๋ามรายก๋านนี้ ตลอดจ๋นป้อแม่ครูบาอาจ๋ารย์หลายวัดหลายวา ก็อาจจะได้เปิดสัญญาณนี้เป๋นเสียงภายในวัดก็ดี หอกระจายข่าวก็ดี เปื้อหื้อลูกพระลูกเณรได้ฟังในก๋านระบำธรรม ในก๋านเตสน์เตสนาแบบปื๊นบ้านล้านนา ฮักษามรดกธรรมกำเมืองไว้ ก็จะได้เป๋นแนวตางแหมช่องตางนึ่ง กวาดขี้เงี่ยขี้โก๋งไปตวย ทำก๋านทำงานไปตวย ฟังไปตวย แล้วก็ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของตางวิทยุ แล้วก็เฟซบุ๊กไลฟ์ของตางธรรมะคลื่นสีขาว ตลอดจ๋นเฟซบุ๊กไลฟ์ของหลายๆ ท่านหลายๆ รูปเน่อ ตี้ได้เข้ามาแล้ว ก็ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน หื้อธรรมะเป๋นตาน โดยก๋านกดแชร์ กดลิงก์ กดไลก์รายก๋านนี้ไปยังหน้าจอของเปื้อนๆ ของทุกๆ ท่านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ ตุ๊ลุงในวัง วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ขอบคุณเน่อ ปะโต้ วันนี้หัวใจ๋เอย ยกนิ้วเอย รัวกั๋นลุบๆ ตางหน้าจอเฟซบุ๊กไลฟ์ กราบขอบพระคุณอนุโมทนาขอบคุณครูบาอาจ๋ารย์ญาติโยมทุกท่าน วันนี้ก๋ำลังใจ๋เยอะแยะเลยโด ไหลขึ้นโละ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  ก็ตั๊กตายกั๋นตางหน้าจอเฟซบุ๊กไลฟ์กำเนาะ เจริญปอนต้อนรับคุณโยมสลินทิพย์ บุญเลิศเน่อ คุณโยมชนจันทร์ ซอนคำ เจริญปอนต้อนรับกับ ถวายก๋านต้อนรับป้อเลี้ยงเศรษฐีตำละปูนเน่อ ต้านหลวงป้อต้านพระครูสิริวัชิโรภาส รองเจ้าคณะอำเภอเมืองละปูน วัดสันป่าฝ้าย ถวายก๋านต้อนรับต้านเจ้าตุ๊ปี้จรัญ ปิยะจันโท รักษาก๋านเจ้าอาวาสวัดดอยซิว นอกจากนั้นก็มีใผเขาก่ำลังเข้ามากั๋นอยู่ โยมทองคำ ทิวงศ์คำเน่อ ก่ำลังเข้ามา สาธุอนุโมทนา เดี๋ยวเฮาก้อยมาอู้จ๋ากั๋นเนาะ เตสนาธรรมเข้าสู่หัวใจ๋รายก๋านเดี๋ยวก่อน เวลาก็ล่วงเลยมานักแก ก็ก่อนอื่นก็ขอตางรายก๋านและตางคณะสงฆ์ ก็ขอแสดงความเสียใจ๋กับครูบาอาจ๋ารย์ นักเรียน ตลอดจ๋นตางผู้ตี้ได้รับบาดเจ็บในเหตุก๋ารณ์ตี้ตะวา ตี้เป๋นข่าวเป๋นคราวเนาะ ก็ผู้คนก็บ่อยากจะหื้อมันเกิดขึ้น แต่ว่ามันเกิดขึ้นแล้วก็ขอแสดงความเสียใจ๋กับผู้ตี้เสียชีวิต ครอบครัวของผู้ตี้เสียชีวิต ครอบครัวผู้ได้รับบาดเจ็บ และผู้ตี้ได้รับผลกระทบ จากเหตุก๋ารณ์ละอ่อนนักเรียน ก็ตี้เป๋นข่าวเป๋นคราวเนาะ ใผตี้ติดต๋ามข่าวสารตะวา แล้วก็หลายๆ ข่าวในช่วงนี้ ฮู้สึกว่าเหตุก๋ารณ์บ้านเมืองเฮามีแต่เรื่องสะปะสะปันเกิดขึ้นเนาะ จาใดก็ต๋ามเน่อ ขอหื้อเอาพุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ หรือพุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ข้าพเจ้าขอเอาพระพุทธ พระธรรม พระสงฆ์ แก้วเจ้าสามประก๋านเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุด ก็จะนำปาหื้อเฮาได้อยู่เย็นเป๋นสุข วันนี้ก็เดี๋ยวต๊ายรายก๋านเฮาก้อยมาอู้มาจ๋ากั๋น มีข่าวมีหยังก็หลายๆ เรื่องอยู่ เข้าสู่หัวใจ๋รายก๋านในก๋านฟังพระธรรมเตสนาก่อนเนาะ ในก๋านตะวานี้ก็ได้เตสนาธรรมในเรื่องของกำพร้าสุรินทกุมาร หื้อญาติโยมตังหลายได้ฮับฟังกั๋น จบไปผูกนึ่ง กราบขอบพระคุณอนุโมทนาเน่อ เจ้าภาพเจ้าศรัทธา ปู๋จากั๋นเตสน์กั๋นธรรม กัปนี้ มีป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เป๋นเจ้าภาพถวายปู๋จากั๋นเตสน์กั๋นธรรม ตึงหมดตึงมวล 13 ผูก 13 กัณฑ์ หรือว่ากัปนี้ตวย ตะวาได้เตสน์เตสนามาเถิงจันตะสามาวดี หลังจากตี้เปิ้นเอานางไปป่อยใส่แปไหลน้ำ โดยปุญญาปารมีธรรม คนมีบุญ อย่างตี้เปิ้นว่าตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ ป้อพญาสั่งหื้อเอาลูกสาว ซึ่งมีต๊องแต่หาพ่อไม่ได้ คือมีต๊อง หรือว่าบ้านเฮาเปิ้นฮ้องว่าลูกบ่มีป้อนะ คือบ่ฮู้สาเหตุว่านางมีต๊องจาใด กั๋วเป๋นตี้อับอายขายหน้า ประกอบกับกิจจะเสนา ก็ได้มายุยงยุแยง หื้อกำจัด หื้อเอาไปป่อย ป้อพญาก็สั่งหื้อเสนาอำมาตย์ต่อแปแป๋งแป เอาสามาวดีเนี่ยใส่แป ไหลล่องน้ำแม่น้ำไป โดยบุญบารมีนางได้ยกมือขึ้นสัจจะอธิษฐานขอองค์อมรินทร์พระอินทร์เจ้าฟ้า เตปาอารักษ์สิ่งศักดิ์สิทธิ์ตังหลาย ได้โปรดอภิบาลปกป้องคุ้มครองปกปักฮักษาเน่อ บุญญาบารมีนางมีฮ้อนเถิงพระอินทร์เจ้าฟ้า ก็ได้ส่งวิสุกรรมเทพบุตรอย่างต่างๆ มาดูแลตลอดจ๋นตังนางเมขลา ซึ่งนักฮักษาในแม่น้ำ ฮักษาในผืนปฐพี ก็ได้จ้วยกั๋นดูแล ปากั๋นประคับประคอง เอาแปของนางไป แล้วก็องค์ไหลไปด้วยความปลอดภัย องค์อมรินทร์พระอินทร์เจ้าฟ้า ก็หื้อวิสุกรรมมาปรับต้าทราย หื้อขาวสะอาด เปื้อตี้จะได้มาพักมาจอด ประกอบกับเนร โดนจิตโดนใจ๋องค์ป้อฤๅษี โดนจิตโดนใจ๋ป้อฤๅษี กู้เตื้อนี่ก็จะไปอาบน้ำอาบหนองมอกป้อฮ้ายบ่ดี แล้วก็จะปิ๊ก แต่ว่าหนนี้ก็ไปโดนจิตโดนใจ๋หื้อฤๅษี มีจิตมีใจ๋ใค่อาบน้ำอาบหนอง สละสลง คือหื้อไปอยู่ต้าน้ำเมินหน่อย เปื้อตี้จะได้สัตตาหันยังแปตี้สามาวดีนั่งมาไหลน้ำโกงกามาหั้นน่ะ แล้วก็แปของนางก็มาต๋ามนั้น ต๋ามตี้เตพยดาอารักษ์ได้อารักขา หรือว่าได้ดูแล ยู้แปไหลแปของนางมา จ๋นมาเถิงยังตี้อยู่ ตี้ป้อฤๅษีจะลงไปอาบน้ำตี้ต้าน้ำ ปัณณศาลาของฤๅษี ฤๅษีก็ไปหันใส่พอดี แล้วก็ไปอุ้ม ไปสอบไปถาม เรื่องราวต่างๆ นานา สามาวดีก็เล่าเรื่องราวหื้อฟัง ป้อฤๅษีก็ เออ เป๋นอย่างโยมเหย อันก็ไปอยู่ไปพักไปผ่อนตวยข้า แล้วก็ได้ไปอยู่ในปัณณศาลาตี้วิสุกรรมเทพบุตร ได้ลงมาเนรมิตไว้หื้อเป๋นตี้เสพสันเรียบร้อย นางก็ปฏิบัติปัดปูป้อฤๅษี ปฏิบัติหน้าตี้ในก๋านเซาะหาผลหมากรากไม้มาพ่อง ปอมีเวลา ป้อฤๅษีไปหาพ่อง ก็เอามาจ้วย เอามาดูแลกั๋น จ๋นกระทั่งต๊องไส้ของนางครบถ้วนทศมาส 10 เดือน ตี้จะเกิดออกมา พอเกิดออกมาแล้วก็เกิดง่าย บ่มีเยือดเลือดยางไคลหยังนัก นางก็ไปกราบไปบอกหื้อป้อฤๅษี เออ บ่าเดี่ยวนี้ลูกเกิดออกมาแล้วเน่อ ลูกเกิดออกมาละ ป้อฤๅษี สุทธฤๅษี ฮู้ได้ยิน ได้ฮู้ได้ทราบอย่างนั้น ก็โดยญาณวิเศษของเปิ้นก็มีอยู่ เออ เป๋นบุญบารมีของนางเน่อ ผู้มีบุญจะมาเกิดละ ป้อฤๅษีก็นั่งเพ่งนั่งญาณของเปิ้นเสร็จเรียบร้อยแล้วก็หันควรตี้จะตั้งจื้อเหียเนาะ เพราะว่ามีจื้อมีเสียงเหีย ก็เลยตั้งจื้อหื้อลูกของสามาวดีว่า กำพร้าสุรินทกุมาร เพราะว่ามาเกิดในป่านะ เกิดได้เป๋นกำพร้า ป้อเป๋นใดก็บ่ฮู้ ก็เลยตั้งจื้อหื้อ ก็เป๋นอันนามมงคลตวย นางก็ดีใจ๋ ได้ฮู้ได้หันได้จื้อลูกเขาละ เรื่องราวของกำพร้าสุรินทกุมารจะเป๋นจาใด ติดต๋ามฟังกั๋นไปในผูกตี้สี่ ต๋อนนี้โพธิสัตว์เจ้าเกิดออกมาละ แล้วเหตุก๋ารณ์จะเป๋นจาใด จะต้องไปผจญอะหยังไปหน้าแหมพ่อง ตึงแม่ตึงลูก จะได้ฮับอะหยังเป๋น จะได้ฮับกรรมฮับบุญฮับอะหยังไปตางหน้า ผจญอะหยังพ่อง ก็เจิญทุกท่านเน่อ ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องกำพร้าสุรินทกุมาร ในผูกตี้สี่ เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส โพธิสัตโต สุรินทกุมาโร ปุณณกัมมานุพันโธติ สาธโว ดูราสัปปุริสะตังหลาย ตังญิงและจายน้อยใหญ่ อันมักใฝ่ทำบุญ ศรัทธาหนุนจมจื้น ได้ยกยื่นยอตาน ใจ๋เจยบานจื้นจ้อย นั่งเป๋นถ้อยฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไว้เตสนาหาไว้ เนาะ เมินมาว่า โส โพธิสัตโต สุรินทะกุมาโร ปุณณธัมมานุพันโธ ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะ โส โพธิสัตโต อันว่าโพธิสัตว์เจ้าสุรินทะกุมาร สร้างสมปานแต่ก่อน บุญบ่ห่อนจักผ่าน กรรมตันตวยไต่ก็ กรรมตันตวยไล่ ก็มีใจ๋อ่วงคองใคร่เหี่ยวต้องดงนา จึงมีกำจ๋าตอบถ้อย ซึ่งเจ้ายอดสอยป้อละสี ว่าสัตว์ดงรีตังหลาย ยักษ์ผีพรายเผตเฒ่าจักเข้เล่า ยักษ์ผีพรายเผตเฒ่าจักเหลียวเต้าฟ้าผ่า หรือฮ้อนกว่าไฟไปฆ่าหลานไท้อาสา ขอไปหายักษ์เผต เถิงอยู่เขตแดนใด จักอยู่ใก้หรือไก๋ในป่าไม้ดงนา หิมพานต์ดงนา จักไปหาจ๋นได้ ขอป้อไท้ระสี หื้อไปดีปงขาด อนุญาตหลานไปแด่เต๊อะ เมื่อนั้นเจ้าระสีพิจารณาดีแจ้งถี่ หื้อแม่นตี้ต๋ามธรรม ว่าเป๋นกรรมถ้อยไร้ หรือบาปไล่ลาวี หรือบุญมีปางก่อนมาไล่ตอนตวยตาน หื้อผายผันจากห้องเข้าสู่ต้องดงนา ไปหายักษ์จะขาเผตเฒ่า อันว่าเจ้าระสี มีศีลดีบ่เศร้า จึงได้เข้าเล็งญาณ ก็ฮู้อาก๋านเป่งป้อย ว่าเจ้ายอดสอยกุมารบุญสมปานแต่ไท้ หากสร้างไว้แต่ก่อนมาไล่ตอนวางต๋าม บุญจักนำส่งยู้หื้อได้อยู่ตี้ข้า อายุ 17 ปี๋ มาจวบไขว่เตี้ยงจักได้เจยบาน บุญสมปานมากกว้าง จักเป๋นเจ้าจ๊างองอาจ เสวยราชรุ่งเรือง เป๋นเจ้าเมืองปุระธานี เตจะฤทธีผาบดาว ร้อยเอ็ดเต้าขาบสมปาน สั่งปันมา สั่งปันนาก๋านของ ส่งปันนาก๋านของฝาก มีมวลมากนานา ต๋าปะสากึ๊ดแล้ว ใจ๋ผ่องแผ้วยินดี จึงได้มีกำจ๋าหื้อเจ้าบุญหนาองอาจว่า อนุญาตต๋ามดี ส่วนเจ้าบุญมีหน่อน้อย กั๋นฮู้เรื่องถ้อยละสี หื้อแอ่วดงรีป่าเศร้า จึงปอกเต๊าคืนหลัง มาไหว้ยังแม่เจ้า จัดตานเล่ากล่าวอู้ หื้อแม่ฮู้ต๋ามดี ก็มีหั้นแลนา เมื่อนั้นนางสามาวดีจึงได้มีกำจ๋าว่า บุตราเหย ลูกแม่ ในป่านี้นามีแต่เสือสิงห์ งัวกระทิงจ๊างฮ้าย เตียวต้องไพร่ยามวัน ยักษ์ดงตันเขี้ยวงอก มันจักออกกาบคว้าเอาลูกหล้าแม่ไป ลูกใส่ใจ๋จุ่งอยู่เป๋นเปื้อนกู้แม่ไทย กันลูกไกลจากแม่จักร้องไห้แต่คืนวัน ลูกจอมขวัญยอดสอยจุ่งอยู่ถอยว่าตี้ กันลูกหนีเจียรจากลาละพรากแม่ไป จักมีใผอยู่เฝ้า จ้วยนึ่งข้าวสุมไฟ หาลูกไม้หัวมัน ตักน้ำฉันน้ำใจ๋ ลูกอยู่ไกลแม่ยินดี หากลูกหนีไปจากแม่นี้หากเหมือนต๋าย จุ่งอยู่สบายลูกแม่อยู่ติดแต่ไพร่พัน นางอกตัน นางอกตันเอาว่าไม่แล้ว ร้องไห้เววา ส่วนมหาสัตว์เจ้า เถิงเจ้าหนอเนาว่าเป๋นแม่ จักห้ามแต่สันใด บ่อาจห้ามใจ๋ต๋นได้ เหตุนางนาฏไทยเตวดา ได้มา ได้เข้ามาดลใจ๋ บ่หื้อเจ้าได้เจื้อฟัง โดยสมปานยังแต่ไทย อันเจ้าได้ปำเป็งมา จักมียักขาบาปใบ้มาน้อมไหว้ปู๋จา โดยแก้วกล้ากวนเมืองยะสะเรืองผ่องแผ้ว จื้อว่าแก้วรัตนมณี เป๋นแก้วดีวิเศษมาจากเขตสวรรค์ ก็มีหั้นแลนา เมื่อนั้นนางสามาวดี ผู้เป๋นแม่ก็กล่าวแก่ต๋ามดีว่า กันเจ้าบุญมีจักไปสอดป่าไม้ล้อมคา จุ่งมีเตจาเก่งกล้าผาบปื้นฟ้าปัทวี มีฤทธีเรืองลาภได้เป๋น ได้แป๊ผาบภัยมาร บุญสมปานจ้วยกำ หื้อล่วงล้ำอันตราย แด่เต๊อะปุณณาติวะเส กันวันลุนและรุ่ง อาทิตย์ปุ้งขึ้นฟ้า เจ้าหน่อลา เจ้าหน่อลาเร็วไว ก็รีบกราบไหว้แม่เจ้า แล้วป้อเป๋นเกลาระสี ไหว้สามตี้ครบไขว่ เจ้าหน่อไท้บุญมี ขอปอนดีบ่เศร้า ส่วนป้อเจ้าระสี ก็ปันปอนดีวิเศษว่า เจ้าน้อยเนตรจุ่งไปดี อย่าได้มีมารภัยมาต้องใก้กายา แม้นจักไปหายักษ์เฒ่า จุ่งเตี้ยงเต๊าตี้ข้า สัพพะภัยยาอย่ามาใก้ เจ็บป่วยไข้อย่ามาหา อายุวัณโณสุขังพลัง อายุยั่งยืนเตี้ยงเต๊า อย่าปันแก่เฒ่าจะลาแด่เต๊อะ กันป้อระสีปันปอนแล้ว เจ้าหน่อแก้วบุญมี ก็กราบสามดี ก็กราบสามตี้จ๊าจ๊า ก้อยไหว้นาอำลาพรากเตียวออกจากศาลา เหลียวหลังมาผ่อค้อย น้ำต๋าก็มาย้อยหลั่งไหล ก้อยเตียวไปจะใจ๋เข้าป่าไม้ปูดอย ไก๋จ้อยวอยเถื่อนทอง บุบุญตองดงนา ก็หันดอยนะดอยผางามอาจ หินผายาดูดี ต้นไม้มีหลายหมู่ ออกดอกอยู่เป๋นถ้อย ต้นใหญ่น้อยแก่มกั๋น พ่องเครือหวานหยาดถ้อย ดอยเป๋นดอกเป๋นสร้อยลงมา ข้างดงดอยผานั้นใส มีโบกใหญ่ธรณี ดอกบัวมีออกจาม ดอกป้านงามสะลอน ดอกจังกร หลายส่ำมีพร้อมพร่ำหลายสี ปูป๋ามีหลายหมู่ ล่าเล่นอยู่ยินดี นกกระทาบมีหัวเขียว มันบินเร็ววะว่อง ต๋ามันส่องกิ๋นป๋า นกกระสาปากแซว นกเก๊าแมวฮ้องท้อง เสียงมีก้องดงรี ก็มีหั้นแลนา ภิกขเว ดูราภิกขุตังหลาย หน่อพุทธาองค์หน่อเนา เล็งหันอัศจรรย์หลายหลาก มันมีปากยาว มีงวงงาดั่งจ๊าง อ้าปากกว้างว่าปุนครัว ฐานดั่งหัวยาวเยือก ใจ๋ความเขือกเววา มันหากมาจอมกั๋น ลางเตื้อหันนกใหญ่ปีกกว้างใจ๋สามาน หูมันยานนำนา มีงวงงาสว่างโลกกล่าวอ้าง จื้อมีว่านกหัสดีลิงใหญ่ มันบินไปเป๋นหมู่ พ่องสมอยู่แง่ไม้ เจ้าหน่อไทยกุมาร ดอนดงดานอึบตัน ได้จวบหันหลายแหล่ ต้นไม้แผ่เฟยหนา จุมบุปผาดอกซ้อย ออกดอกย้อยหลายสิ่ง คันธะยิ่งเอาใจ๋ สัตว์น้อยใหญ่ดงตัน กั๋นเขาหันเจ้ามา เขาก็ปากั๋นหนี หื้อเจ้าบุญมีไต่เต้า ลัดป่าเสาเตียวไป นกในไพรหลายหมู่ฮ้องกั๋นอยู่เนืองนาน พ่องผายผันบินสอด พ่องจับยอดป๋ายไม้ พ่องบินไล่จอมกั๋น นกจานั้นจั้งอู้ ฟังหากฮู้กำคนนา คือนกแลคนแขกเต้า ฮ้องตักเจ้าบุญนา ว่าจักไปหาไผจา จุมพลาหน่วยไม้ สุกดิบไขว้เต๋มต๋น พ่องก็หล่นลงดิน ปูนดีกิ๋นแต่เล้า เจ้าหน่อเนาบุญพาน กันว่าหันหน่วยไม้อันมีไกลกองต๋า ก็รีบคว้ามา บุญแล้วผายผันไต่เต้า กิ๋นต่างเข้าแลงง่าย รีบผันผายสอดดัน ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงนางหน่อเนาสามาวดี แม่หน่อมุ นี้นอดเนา นับแต่ลูกเต้าสายต๋า ได้อำลาเจียรจากลาละพรากนางไป ย้อนว่ากรรมไล่โตยมา วิบากนาแต่ก่อนมาไล่ตอนวางลานางโศกา ร่ำไห้สะสาขาบไหว้อินตาเตวดา มวลหมู่ฮักษาอยู่ดงไพร พร้อมเสียงไขว้ปูดอย ขอได้ผ่อก้อยลูกข้า อันพรากหน้าเดินจรเข้าดงดอนป่าไม้ นางร่ำไห้บ่ขาด น้ำต๋าหยาดปังลงก็มีหั้นแลนา ตัสมิงคเน ในขณะนั้นไส้ ต๋นเต๊าไท้อินตา ผ่อลงมาลุ่มใต้ ก็หันนางนาฏไท้บุญพัน วิบากตันจ่องกอง บ่มีจ้องตางใด สุดวิสัยจุยได้ ต๊าวบุญใหญ่อินตา ฮู้สัญญาแจ้งสอด ฮู้สุดยอดต๋ามธรรม จริงหื้อวิสุกรรมองอาจ จากผาสาทเมืองบน เนรมิตโต นะบ่จา อย่าลงนากุฏิ ตี้อยู่ละสีผู้เฒ่า แล้วบอกเล่านานา ส่วนเจ้าบุญนาวิสุกรรม ก็ฮับกำโอกาสแห่งเต๊าราชขุนสวรรค์ จึงไพร่ผันรีบเฮาลงจากดาวจั๊นฟ้ากั๋นเถิง โลกละดีแล้วก๋ายเป๋นเสือแผ้วดีหลี กาบนางบุญมีนาฏไท้เข้าป่าไม้ดงตาล ยามเตี้ยงคืนผันมารอด เอานางสอดไปไว้ตี้ต้นไม้เฟยนาก็มีแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา กำพร้าสุรินทกุมาร ผูกถ้วนตี้สี่ ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ กำพร้าสุรินทกุมาร ลำดับก๋านมาเถิงยังผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง ขอจบป๋งวางไว้เต้าอี้ก่อนเนาะ ค่อยติดต๋ามฟังกั๋นไป เรื่องราวเข้มข้นขึ้น ม่วนงันขึ้น ต๋อนนี้ก็วิบากกรรม กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม แม้แต่โพธิสัตว์เจ้าก็หนีกรรมบ่ป๊น ต้องไปใจ๊กรรม ชดใช้กรรม บ่ไปก็บ่ได้ ใผก็จ้วยบ่ได้ เพราะมันเป๋นเรื่องของกรรม อย่างต๋อนนี้เกิดออกมา ก็ก่ำลังจะไปผจญในป่าเขาลำเนาไพร ล่ำลาป้อฤๅษี ป้อฤๅษีก็ฮู้ว่า เออ แห้มก็ตึงบ่ได้ เพราะเส้นตางเปิ้นแบ่งมาจานี้ กรรมของเปิ้นมีจานี้ ต้องไปใจ๊กรรมของเปิ้น พระฤๅษีก็อนุญาตป๋งปั๋นหื้อสุรินทกุมาร ไปต๋ามความฝัน ไปต๋ามป่าต๋ามเขา เพราะว่าจะไปผ่อว่ายักษ์ก้าหยังก้าตี้มันเด็ดเดี่ยว เนี่ย ใค่ฮู้ใค่หัน ไปขอป้อฤๅษี ป้อฤๅษีก็อำนวยอวยปอนหื้อ แล้วก็ไปลาแม่ โดยเฉพาะผู้แม่นี่ คงบ่มีแม่คนไหนตี้อยากจะปัดจะพรากจากลูกจากเต้า อ้อนวอนขอหื้อลูกอยู่ บ่ถ้าไปไหน อยู่จ้วยแม่ จ้วยกั๋นดูแลป้อฤๅษี เซาะว่าหาหัวหมากรากไม้เอา ตักน้ำตักท่าจ้วยแม่ ลูกไปอยู่ แม่จะเยียะจาใด โพธิสัตว์เจ้าสุรินทะกุมารก็อ้อนวอนขอเต๊อะแม่ บุญมีบ่ต๋าย มันตึงได้ปะกั๋น ลูกไปแอ่วไปผ่อไปเซาะแสวงหาความฮู้ประสบการณ์ต่างๆ ตังหน้าก่อน เมื่ออ้อนวอนลูกบ่ไหวก็จ๋ำเป๋นต้องอนุญาต แล้วก็อำนวยอวยปอนหื้ออันลูกเดินตางโดยสวัสดิภาพ จากนั้นกำพร้าสุรินทะก็ต้องเตียวดั้นด้นเข้าป่าไม้ หลังจากตี้ไปกราบลาป้อฤๅษีลาแม่แล้ว ก็ดั้นด้นไปต๋ามป่าเขาลำเนาไพร ในระหว่างตางก็ปบปะสิงสาราสัตว์ในป่า บ่ว่าจะเป๋นนกกา บ่ว่าจะเป๋นสรรพสิ่งสัตว์ต่างๆ มีตึงสัตว์น้อยสัตว์ใหญ่ เสือสิงห์กระทิงแรด นกหัสดีลิง นกตี้อู้ได้ก็มีนกแขกเต้าเนี่ย นกแก้ว นกขุนทอง ก็อู้กั๋นส่งเสียงเจ้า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 ในป่า ผลหมากรากไม้ก็มีอุดมสมบูรณ์ โพธิสัตว์เจ้าก็กิ๋นไปเก็บไป ฟังเสียงนกเสียงกา เสียงนกฮ้องไป ย้อนกล่าวเถิงแม่สมาวดี หลังจากตี้โพธิสัตว์เจ้าจากไป นางก็ โอ้ มีความโศกตุ๊กข์โศกา อาลัยอาวรณ์ กิ๋นบ่ได้นอนบ่หลับ นี่แหละคือหัวอกหัวใจ๋ผู้เป๋นแม่ กึ๊ดว่าลูกไปตังหน้าจะเป๋นจาใดกา แล้วก็ประกอบกับจะต้องผจญอย่างแหมนัก กรรมมาเถิงมาตันนี่นะ ต๋อนนี้องค์อมรินทร์พระอินทร์เจ้าฟ้าก็สั่งหื้อวิสุกรรมลงมาตังลุ่ม เพื่อจะได้มาพรากเอากับสมาวดีออกจากตี้อยู่ป้อฤๅษี วิสุกรรมก็ลงมาเนรมิตเป๋นเสือแผ้ว ไปกาบเอาจันตะสมาวดีออกจากปณศาลาอาสรมป้อฤๅษี ป้อฤๅษีก็ยังบ่ฮู้เตื้อ เรื่องราวจะเป๋นจาใด ระหว่างตี้ต่างคนก็ต่างเหมือนแปแตกไหล หรือว่าไปคนตี้คนตาง ลูกไปติ้ง แม่ไปติ้ง จะได้มาปบมาปะกั๋นเมื่อใด จะผจญจะตากรรมอย่างแหมพ่อง ก้อยติดต๋ามฟังกั๋นเน่อ อันเนี้ยญาติโยมตังหลาย แม้แต่พระธรรมเตสนาตี้เปิ้นเอามาแต่งแต้ม เอามาเป๋นธรรมเป๋นเรื่อง ก็เป๋นเรื่องของกรรม กรรมใผกรรมมัน โพธิสัตว์เจ้าก็ต้องใจ๊กรรมใจ๊เวรจ๋นหมดจ๋นเสี้ยงกรรมก่อน เถิงจะได้ปบปะกับความสุข เหมือนอย่างเฮาเจ้าข้าตังหลายเนี่ย ก็ต้องไปศึกษาแสวงหาวิชาความฮู้ หาประสบการณ์ต่างๆ ก่อน บางพ่องก็ประสบความสำเร็จ บางพ่องก็บ่ประสบความสำเร็จเอี่ย ก็อย่างตี้บอกไปตะเกียะ กรรมใผกรรมมัน กัมมุนา วัตตติ โลโก สัตว์โลกเป๋นไปต๋ามกรรม สร้างกรรมใดไว้กรรมนั้นก็ตอบสนอง ย้อนกล่าวเหมือนอย่างข่าวตี้ครึกโครมตะวา ตี้ละอ่อนลูกหลานนักเรียนเนาะ ก็ไปสร้าง อู้กั๋นต๋ามภาษาบ้านเฮา ภาษาง่ายก็คือถืออาวุธปืน ยิงตึงป้ออุ๊ย มีตึงแม่อุ๊ย ซึ่งป้ออุ๊ยแม่อุ๊ยก็ได้ฮักได้เลี้ยง อันนี้ต๋ามข่าวเนาะ เฮาก็บ่ฮู้รายละเอียด ก็ฮักหลานคนนี้ ก็บ่ฮู้ว่าเปิ้นจะมีอะหยังในจิตในใจ๋เปิ้น เฮาก็บ่ฮู้ จากนั้นก็ไปยิงตึงครู ยิงนักเรียนนะ ต้านตังหลายลองจินตนาการนึก มันจะบุ้มบั้มบุ้มบั้มนะ ใผฮ้องก็ถ้าจะบ่ได้ยิน หูจะอื้อจะอึงไปอะนะ มันจะต้องมีอะหยังโดนจิตโดนใจ๋เปิ้น ก็เหมือนอย่างโพธิสัตว์เจ้าสุรินทะนะ ก็มีเตบุตรเตวดามาโดนใจ๋ ป้อฤๅษีขอก็บ่ฟัง แม่ห้ามก็บ่ฟัง ก็เพราะมันเป๋นกรรม ถ้าเฮามองต๋ามหลักธรรมะนะ เปิ้นอาจจะได้สร้างกรรมสร้างเวรหยังฮ่วมกั๋นมาบ่ฮู้ อันเนี้ยสิ่งเหล่านี้เกิดขึ้น เพราะฉะนั้นญาติโยมตังหลาย เฮาก็ควรตี้จะสร้างกรรมดี จะไปมีกรรมชั่วหยังมาติดต๋ามติดตั๋ว ว่ากายกรรม วจีกรรม มโนกรรมเน่อ เอาธรรมะเป๋นตี้จั้ง ปฏิบัติธรรมไป อันไหนหื้ออภัยได้ ก็หื้ออภัย หื้ออโหสิกรรมกั๋นไป ยิ่งบ่าเดี่ยวอย่างตี้ตุ๊ลุงบอกนะ เฮาอยู่ในยุคของโลกทั้งโลกอยู่บนปลายนิ้ว สถานะของความเป๋นอยู่ โดยเฉพาะแล้วตางสถาบันครอบครัว สถาบันเล็กๆ น้อยๆ เนี่ย มันบ่ใค่เป๋นปึกแผ่นเหมือนเมื่อก่อน ตุ๊ลุงเกยเล่าเกยบอกแล้วว่าเมื่อก่อนน่ะ อยู่กั๋นอย่างฉันปี้ฉันน้อง ทีวีหรือว่าโทรทัศน์ก็บ่ล่ำได้ดู มือถือนี่ก็บ่มีอะ เมื่อก่อนน่ะ ลองจินตนาการลับน่ะ แล้วจิตใจ๋หรือวิถีจีวิตความเป๋นอยู่เฮาเป๋นจาใด เถิงแม้นตางร่างก๋ายมันจะอัตคัดขัดสน แต่จิตใจ๋มันประเสริฐสุด จ้วยเหลือจุนเจือสงเคราะห์อนุเคราะห์กั๋น พริกบ้านเหนือเกือบ้านใต้ ปึกษาหารือ ค่ำมาไปแอ่วบ้านนั้นบ้านนี้ ปึกษากิ๋นข้าวเป๋นเปื้อนกั๋นลอ ตุ๊กอกตุ๊กใจ๋หยังก็ระบายจ้วยกั๋นสงเคราะห์อนุเคราะห์กั๋น แต่มาเถิงยุคปัจจุบันนี้ เปิดโทรทัศน์ เปิดโทรศัพท์ แจ้งบ่แจ้งก็มีก่าข่าวนั่นข่าวนี้ บางท่านก็ผิดผัวผิดเมียผิดเปื้อน เอามาระบายลงหั้นโละโละ ไอ้คนตี้บ่ฮู้ บ่ฮู้เท่าความ บ่ฮู้ความเป๋นจริงก็ปากั๋นไปผ่อ ผ่อแล้วก็ด่า ทั้งๆ ตี้แต่ละคนก็บ่มีหูติ๊บ บ่มีต๋าติ๊บ บ่ฮู้เหตุก๋ารณ์จริงๆ บ่ได้อยู่ในเหตุก๋ารณ์นั้นๆ ก็ปากั๋นไปวิเคราะห์วิจารณ์ เปิ้นเป๋นตาอันนั้นก็เป๋นตา หยังเป๋นตาป้อบ่สั่งกับแม่บ่สอนกา อะหยังหมู่เนี้ย มาเสพนักเข้านักเข้าก็เครียด เหมือนอย่างลูกหลานเฮาเนี่ย อย่างละอ่อนตี้ไปก่อกรรม ก่อนิเหตุวา เปิ้นก็ไปดู ไปผ่อ ไปผ่อในอันนี้ เล่นเกมเนี่ย อยู่กับเกม แล้วก็อาจจะติดเสพ ติดเกมกา แล้วก็ไปผ่อตั๋วอย่างตี้มันดีก็มี บ่ดีก็มีลอ ละอ่อนใจ้ว่าจะแยกแยะได้ลอว่าอันใดดีบ่ดี ก็เอาเป๋นตั๋วอย่าง เมื่อก่อนลูกหลานเฮามันมีลอ ขนาดไปแอ่ว ไปเคียวกั๋นนะ ก็เดี๋ยวปิ๊กบ้านโดน อยู่ไก๋แสนไก๋ก็จ้างกำป้อฮ้องมานิ แม่ฮ้องมานิ เอาไม้แส้อันแป้หลังหั้นนะ ก็เข้ามาได้เปียแขนระวังได้ มันปั๊บปิ๊บปั๊บปิ๊บ ป้อว่าหยังก็กั๋ว แม่ว่าหยังก็เก๋ง บ่มีใผดื้อใผดึง เลี้ยงลูกเลี้ยงเต้าไปโฮงเฮียน ครูเปิ้นก็อบรมพ่อง เฆี่ยนตี๋เป๋นธรรมดา แต่ปัจจุบันนี้หลวงพ่อหักไม้เรียว แล้วก็ก๋านเลี้ยงลูกเลี้ยงเต้าเฮาก็ฮักเหมือนไข่ในหิน ลูกใค่ได้หยังหื้อ ลูกใค่ได้หยังเซาะหา มีก็หา บ่มาก็เซาะ เข้าใจ๋จิตใจ๋ของป้อแม่ อยากจะหื้อลูกบ่น้อยหน้าเปื้อน บ่หื้อน้อยหน้าเปิ้น กู้หนี้ยืมสินมา แต่ผลตี้มันตอบรับมามันเป๋นเช่นเนี้ย แม้แต่ในโรงเรียน วิชาศีลธรรม เมื่อก่อนเฮาได้ฮ่ำได้เฮียนกั๋นลอ ครูเปิ้นจะสอนหมดตั้งแต่มารยาทอะหยังหมู่เนี้ย แม้แต่จะปิ๊กบ้านเลิกเฮียนแล้ว ต้องจ้วยกั๋นเก็บกวาดทำความสะอาด ต้องจ้วยกั๋นเก็บเก้าอี้ ปิ๊กมาโฮงเฮียนวันใหม่ก็ต้องจัดโต๊ะ เวร แบ่งเป๋นเวร เป๋นเวรลอ บ่าเดี่ยวลองไปเยียะก่า อ้อ ฉันจ่ายก้าเทอมแล้วลอ ฉันจ่ายสตางค์จ้างลูก ฉันบ่ใจ้เอาลูกฉันมาเฮียน ผมบ่ใจ้เอาลูกผมมาเยียะก๋าน เนี่ย ความกึ๊ดมันเปลี่ยนไป ลูกหลานก็เลยบ่ฮู้ว่าอันใดควร อันไหนบ่ควร อันไหนถูก อันไหนผิด ครูก็มีแต่สอนวิชาความฮู้ อัด อัด อัดเข้าไป อย่างตี้เฮาผ่อเจี้ย ผ่อหยัง ผ่อหยังวะ มันเจี้ย เรื่องตลกตลกอะ ตี้นักเรียนจะถามคุณครูอะ ครูครับ ทำไมไม่สอนรวม ครูทำไมไม่สอนวิชาเดียว โอ้ย ครูจะเอาเวลาไหนมาสอน ครูจำไม่ได้ นักเรียนก็เลยย้อนอะ แล้วจะหื้อครู จะหื้อผมจ๋ำตึงตี้แต่ละคนสอนกา เนี่ย มันเป๋นเจ้า รุ่นเฮาคราวนี้เนาะ มาเป๋นละอ่อนนะ เปิ้นจะเฮียนไปเป๋นอย่างปีเนาะ คณิตศาสตร์ก็คือคณิตศาสตร์จ๋นจบเล่ม แล้วก็ภูมิศาสตร์ ประวัติศาสตร์ หมู่นี้ก็ไปเป๋นเล่ม เป๋นเล่มลอ ภาษาไทย คัดไทย เขียนไทย เอาจ๋นจบ ครูประจ๋ำจั๊นก็ประจ๋ำตลอด เมื่อก่อนน่ะ คนเดียว อยู่ ป.4 อยู่ ป.1 ครูคนนั้น ป.2 ครูคนนั้น ป.3 ครูคนนั้น บ่าเดี่ยวนี้ปะโธ่ วันนึ่งละอ่อนปะหน้าครูเป๋น 20 ว่ะ มันก็เลยบ่จ๋ำเลยบ่ฮู้ อันเนี้ย ต้องมาหวนปรับใหม่เนาะ ก็ตุ๊ลุงเอามาเล่าประกอบกับธรรมกำพร้าสุรินทะ จบลงไปก็โป่งวางไว้เต้าอี้ก่อนเนาะ ก็ติดต๋ามฟังกั๋นไปเนาะ วันนี้วันเสาร์เนาะ รายก๋านพัฒนาคุณภาพชีวิตของคณะสงฆ์อำเภอสารภี ร่วมกับกลุ่มพลังองค์กรต่างๆ ก็จะได้สัญจรไปตี้วัดหนองแฝก นี่ต๋ามตี้ได้ฮับแจ้งเนาะ ครั้งตี้สองของปี๋นี้ตี้วัดหนองแฝก ตำบลหนองแฝก อำเภอสารภี ก็เจิญจวนญาติโยมศรัทธาเนาะ ตางสารภี ส่วนวันพระวันศีลหน้า อันนั้นก็เป๋นรายก๋านพัฒนา รายก๋านรถด่วนก็จะมาแจ้งแหมกำ ก็ช่วงนี้เป๋นข่าวสารกั๋นต่างๆ แล้วก็ตางสถานีคลื่นวิทยุ 96 เฮาเนาะ ก็เตรียมกั๋นปี๋นี้ สถานีวิทยุเปิ้นจะมีก๋านตานสลากพัด มีพิธีเปิดป้ายอาคารตวย ปู๊นน่ะ วันตี้ 23 ตุลาเนาะ มีก๋านตานสลากก็เตรียมกั๋นไว้ ใผจะฮ่วมเป๋นเจ้าภาพสลากฮากไม้ก็ติดต่อแจ้งความจ๋ำนงได้ตี้เจ้าของหรือว่าเจ้าตี้ทุกรายก๋านเนาะ จะเป๋นก๋วยขี้ปุ๋ม จะเป๋นสังอันใด น้อมถวายหื้อบูรพกษัตริยาธิราชเจ้า หรือบรรพชนบรรพบุรุษเฮา โดยเฉพาะตาง FC ปี้น้องญาติโยมตางคลื่น 96 ก็ดี หรือหลายๆ คลื่นเนาะ อันนี้นำเกริ่นไว้ก่อน ส่วนงานของวัดวังสิงห์คำก็ใก้เข้ามาแล้วเนาะ งานทำบุญอายุวัฒนมงคลครบรอบ 63 ปี๋ วันเกิดตุ๊ลุง เฮาได้ทำกั๋นมาเป๋นประจ๋ำกู้ปี๋กู้ปี๋ ปี๋นี้ตุ๊ลุงก็ขอถือโอกาสนี้เนาะ ได้ประชาสัมพันธ์น้อมเอิ้นเจิญจวน FC ญาติโยมศรัทธาอี่ป้ออี่แม่ อยู่ใก้อยู่ไก๋อยู่ตี้ใดก็ดี ถ้ามีเวลาก็มาร่วมสืบจะต๋าเสริมบารมีตวยกั๋น ในวันศุกร์ตี้ 21 สิงหาคมตี้จะเถิงนี้ มาร่วมกั๋นกิ๋นข้าวน้ำจ้ำข้าวตอน มาปบปะ FC กั๋นเนาะ หลายๆ ตี้หลายๆ ตาง ส่วนต้านผู้ใดจะเมตต๋า อนุเคราะห์มุทิตา งานนี้โดยก๋านเป๋นเจ้าภาพสังฆทาน เป๋นเจ้าภาพสังฆทานก็ดี เป๋นเจ้าภาพถวายตาน ต้นเงิน ต้นทอง ต้นปัจจัย เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ดังตี้เฮาได้ปฏิบัติกั๋นมากู้ปี๋กู้ปี๋ก็ดีเนาะ ก็ขอเจริญปอน ก็ขอบคุณอนุโมทนาบุญเจ้าภาพตี้เพิ่มเติมเนาะ ขอบคุณแม่ดารุณีรัชดา แม่ดารุณีรัชดา บ้านต้าวัง หรือว่าบ้านอันขอนตาลฮิมใต้ อำเภอแม่ริม โยมแม่ได้ร่วมเป๋นเจ้าภาพ ถวายตานต้นเงินนึ่งต้น 1,000 บาท ขอบคุณอนุโมทนาบุญตวย ก็ขอบคุณอนุโมทนาบุญกับต้านสิบเอก ปัญญาจารย์วิจิตรธีรธรรม คุณโยมกัญญธิดาพิมพ์นวล ศรีภรรยา ร่วมเป๋นเจ้าภาพสังฆทานนึ่งชุด 2,500 บาท แต่ว่าหัวหน้านึ่งมาแจ้ง 2,000 ตุ๊ลุงบอกเอาเติมแหม 500 จะได้สังฆทานนึ่งแก่น ขอบคุณอนุโมทนาบุญเนาะ ใผต้านใดตางหน้าจอเฟซบุ๊กก็ดี ตางบ้านตางจองก็ดี จะร่วมมุทิตา ร่วมบุญกุศลกับตุ๊ลุงในงานทำบุญอายุวัฒนมงคลตี้เสี้ยงไป 63 ปี๋ ก็เจริญปอนแจ้งความจ๋ำนงเข้ามาได้เนาะ ต๋ามรายก๋านใผจะอู้จะเอ่ยตวยตุ๊ลุง ตางบ้านตางจองตางวิทยุเนาะ ก็เข้ามาได้ 081 783 6540 081 783 6540 มีไหมเอ่ย ตางบ้านตางจอง ส่วนตางหน้าจอ ต๋อนนี้ก็ปี้หมอพันธ์ ปี้หมอมัทนาอำพันธ์ โยมเนี่ย นั่นเต๊อะ ใผนั่นนะ นั่นเต๊อะ อะหยัง แฮปปี้เบิร์ธเดย์ครับตุ๊ลุง สาธุ ยังบ่เถิงเตื้อนะ ถ้าจะแฮปปี้เบิร์ธเดย์ก่อนล่วงหน้าก็เอามาหาสักหมื่นก็ได้ แฮปปี้เบิร์ธเดย์ ขอบคุณเนาะ ตี้มาเป๋นก๋ำลังใจ๋กั๋น โยมแม่วิไลขัดแก้ว น้อมกราบสาธุ ก็มาร่วมบุญตวยกั๋นเนาะ แม่วิไลเนาะ แล้วก็มีโยมเพชร โยมเพชร โยมแม่ดาหวัน คำวัง ร่วมมาละ ประเดิมแรก ต้นเงินนึ่งต้น 1,000 บาท ก็เดี๋ยวจะตวยมาแหมเปิ้นว่านะ แล้วก็มีโยมจันทร์สาย แปงหลวง เจริญปอนเน่อ ใผแหม โยมแม่จงรัก เอาโยมปี้จงรักมีงาน บอกแม่ป่านเอาต้นใหญ่นึ่งต้นเน่อ ต้นน้อยบ่เอา สืบจะต๋าอายุ เอาต้นใหญ่ๆ เน่อ แล้วก็มีโยมแม่ครูเหรียญทอง จันที อันนี้ก็เหมือนกั๋นเน่อ ปี๋นี้เอาต้นใหญ่ๆ มา ดอกออกผลละ ปี้หนันอินสม เตปิน หรือว่าด็อกเตอร์อินสม เตปิน อันนี้เปิ้นจ้วยละนึ่งต้น ต้นทอง 5,000 บาท ก็เดี๋ยวจะมีเพิ่มเติมมาอยู่ สาธุ แม่สมศรี พรหมเมือง อนุโมทนาสาธุเน่อ เออ ตังบ้านตังจองตังสถานีวิทยุ บ่าเดี่ยวเปิ้นละตุ๊ลุงไปหมดเอาไป ตึงบ่มีใผสักกริ้งสักกล้อง 96 ก็ได้ 104 ก็ได้ สีขาวก็ได้ สีดำก็ได้ ดักปิ้ง ตังสารภีก็ฮิมเนี่ยก็ดักปิ้ง เบอร์โทรก็บอกแล้วบอกแหม เงียบปิ้งวินวอย นี่ก็ตังเฟซบุ๊ก เดี๋ยวต่อไปถ้าแล้วงานวันเกิดนี่จะตัดสถานีละ จะจัดกับเฟซบุ๊กปะเนาะ สถานีก็บ่มีใผฟังก็บ่เปิดอะ บ่ออกอะ เสียเวลาเนาะ มีใผโทรเข้ามาสักคน มีใผฟังหรอ มีใผฟังก็จัดตังเฟซบุ๊กก็เอาอะ เออ ถ้าตังสถานีเข้ามาโละๆ ก็จะพ่วงเอาไปหื้อ แล้ววันเกิดก่อนเน่อ เดี๋ยวบ่เอาอยู่ บ่จัดอยู่ ถ้าแล้ววันเกิดก็จะตัดตังวิทยุออกละ จะลา ผอ. ละ เป๋นใดท่านอาจ๋ารย์ตุ๊ลุง หลวงป้อ มันมีใผฟัง มีใผฟังก็เอาคนอื่นมาจัดแตน จะไปตางอื่นละ จัดเฉพาะอัน ไอ้เฟซบุ๊กก็ เฟซบุ๊กเปิ้นไหลเข้าโละๆ อะ มีก่อ 0817836540 มีก็จะได้ลากั๋นแล้วเน่อ พอลากั๋นเลยมาละ เอ้า ล่ำลากั๋นเพียงเต้าอี้ อู้ไปแต่พ่องเล่นพ่อง ขอสุมาอภัยเน่อ จะไปซีเรียสกับมัน ปล่อยจิตใจ๋ให้ว่างๆ จะไปแบกประดกประเสี้ยง อะหยังตี้ควรปล่อยวางก็ปล่อยวางไป เอาจิตใจ๋หื้อเป๋นธรรม มีจิตมีใจ๋เป๋นธรรม น้อมนำเอารัตนะแก้วเจ้าตังสามปกห่ม จะได้อยู่สุขสบายเน่อ วันนี้เวลาหมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง